พยายามทำความคิดเห็นให้ตรงกับคำสอนพุทธเจ้าในคำว่าบุญ หลายๆ คนเข้าใจว่าบุญนั่นน่ะ คิดว่าต้องอาศัยพิธีการ หรือใช้คำว่าบุญกฐิน บุญผ้าป่า บุญผะเหวด บุญนั่นบุญนี่ หลายสารพัด ถ้าเฮาทำความคิดเห็นให้ตรงและทำความเข้าใจกับตัวเองให้ดี และสังเกตตัวเอง เป็นผู้มีความสังเกตในตัวเอง แล้วก็เทียบกับคำสอนที่เพิ่นแสดงให้ฟัง เบิ่งว่าบุญนี่แปลว่าความสงบเย็น สงบเย็นแบบใด ก็คือให้สังเกตในเวลาที่เฮาทำบุญ ส่วนมากสิเฮ็ดหยังก็แล้วแต่ ขึ้นบ้านใหม่ก็ว่าทำบุญขึ้นบ้านใหม่ แต่ทำบุญแก่ข้าวหา ทำบุญถึง ทำบุญ 100 วัน ทำบุญบวชจั่งซี้ สิใช้คำว่าบุญนำหน้า แต่สิเข้าใจความหมายของคำว่าบุญบ่หั่น บุญ ปัญญา จั่งซี้ มันก็มาในรากศัพท์หรือความหมายของใจเดียวกันเด้ มาในที่เดียวกัน แปลว่าความสงบเย็น สงบเย็น ไม่กังวล ไม่เร่าร้อน นั่นน่ะคือบุญ แล้วก็ ถ้าสิใส่อีกอย่างหนึ่งก็คือว่าไม่ปรารถนา ไม่มีความหวัง ไม่ขอ เนี่ย จั่งสิเป็นบุญแท้ๆ หลายๆ พิธีที่เข้าใจว่าทำบุญ สังเกตเด้อ บุคคลผู้เป็นเจ้าภาพในการทำบุญ ว่าเป็นเจ้าภาพกฐินก็ซ่าง ผ้าป่าก็ตาม หรือขึ้นบ้านใหม่ บุญขึ้นบ้านใหม่ ทำบุญอุทิศหาบุคคลผู้ตาย ทางบ้านเฮาว่าแจกข้าวหา ว่าจั่งซี้ ทีนี้ ในขณะที่ก่อนที่ตัวเองจะทำนั่นน่ะ เกิดความสงบเย็นใจบ่ กังวลบ่ในเรื่องที่จัดหาอาหาร จัดหาสิ่งที่สิทำการถวายของจั่งซี้ มีความกังวลบ่ก่อนที่จะทำ และขณะทำมีความกังวลหรือว่าเดือดร้อนเรื่องใดเรื่องหนึ่งบ่ วุ่นวายบ่ เนี่ย แม้กระทั่งว่าหลังทำเลยบัดนี้ มีความเร่าร้อนกังวลกับเรื่องราวต่างๆ ที่ผ่านมาในการจัดพิธีบุญนั่นบ่ ถ้าในใจบ่มีความกังวล บ่มีความเร่าร้อน ในขณะที่ก่อนที่สิทำพิธีในการถวายของอุทิศ ในขณะที่เป็นบุญเป็นงานอยู่นั่นเอง หรือหลังจากงานนั้นแล้วนี่ สังเกตเบิ่งเจ้าของมีความสงบเย็นดีบ่ สบายใจบ่ สงบเย็นใจดีบ่ บ่กังวล บ่เร่าร้อนบ่ นี่คือให้เป็นผู้มีความสังเกตตัวเองเด้ ถ้าอยากถึงคำว่าบุญ ถ้าจะเข้าใจว่าบุญมันสงบเย็นแบบใด ส่วนมากมันใส่ชื่อว่าบุญซื่อๆ เด้ ที่เห็นๆ กันตามความเป็นจริงเลยนี่ บุญกฐินนั่น ร่วมกันเป็นเจ้าภาพนั่นนั่นนี่นี่ หลายอย่าง แล้วก็มีมหรสพครบงานอีกเด้บัดนี้ มีการกินเหล้าเมายาในการในงานนั่นอีก นี่คือความจริงที่เฮาเห็นๆ อยู่ เราคิดว่าเจ้าของได้บุญอยู่บ่ มีแต่ความกังวลเด้ มีแต่ความเร่าร้อนเด้ ย้านเขาตีกัน ย้านเขาฆ่ากัน เขาก็ตี เขาก็ฆ่าอีหลีนั่นแหละ สงบอยู่บ่แบบนั้น สงบเย็นอยู่บ่ บ่ได้มีความสงบเด้ มีแต่ระแวดระวังระแวงเด้นั่น ย้านถูกลูกหลงมั่ง มีความบ่พอใจในเขาตีกัน ฆ่ากัน บางหม่องก็ยิงกัน ฟาดระเบิดใส่กัน ตายก็มี แล้วหลังจากเลิกงานอันนี้แล้วนี่ ใช้คำว่าบุญนี่ เลิกงานบุญนี่แล้ว จะต้องเข้าไปเป็นพยาน ถึงขึ้นศาลขึ้นโรงพักจั่งซี้ อันนี้บ่ได้เกี่ยวกันเลยกับคำว่าบุญซะด้วยซ้ำ แต่ว่าใช้คำว่าบุญนั่นเอง ให้เข้าใจง่ายๆ บัด ทำความคิดเห็นให้มันตรงกับความที่เพิ่นแสดงออกมาโลด บุญแปลว่าความสงบเย็น แล้วพิธีต่างๆ ที่เฮาเข้าใจว่าเป็นบุญนั่น มันบุญจริงอยู่บ่ล่ะ เนี่ย ทุกคนเอาพิธีมาอ้างหน้าว่าเป็นบุญ จริงๆ บ่ได้เป็นบุญเด้ ถ้าแบบนั้นแล้ว ตั้งแต่มีเหล้าขึ้นมานิดหน่อยมันก็บ่เป็นแล้ว มีการฆ่าสัตว์จั่งซี้ก็บ่เป็นแล้ว มีการมหรสพครบงานต่างๆ จ้างหนัง จ้างหมอลำ เครื่องดนตรี อึกกระทึกครึกโครมจั่งซี้ก็บ่เป็นแล้ว บัดนี้ก็ในการในงานก็ตีฆ่ากัน ฟาดระเบิดใส่กัน ยิงกัน ถือหอกถือดาบไล่ฟันกันมุ่นมั่วอยู่พอส่ำนั้น สิใดมันเป็นบุญหม่องใด ถามเจ้าของ ผู้สิเป็นเจ้าภาพและผู้ไปร่วม ถามเจ้าของเบิ่งดู ในสถานที่จัดงานนั่น ส่วนมากอาศัยวัดนั่นแหละ วัดได้เป็นสถานที่จัดงานและขายของ นั่น มันไปขนาดนั้นแล้วเด้ มันไปขนาดนั้นแล้ว แล้วก็บ่เข้าใจคำว่าวัดเลย วัดคือหยัง วัดคือข้อวัตรปฏิบัติในธุดงควัตร 13 ข้อ วัดเลยกลายเป็นที่อยู่อาศัยและขายของไปแล้ว ถ้าภิกษุอยู่ในหั่น สามเณรอยู่ในหั่น บ่สามารถทำตามบุคคลที่ปกครองวัดอยู่นั่นน่ะ เลยบ่ได้ฮู้จักหยัง ในภิกษุที่อยู่ในหั่นเป็นเจ้าอาวาสก็ขีนเขาบ่ได้ เพราะว่าเจ้าของบ่เข้าใจข้อวัตรอีกต่างหาก บ่ฮู้จักพระวินัย บ่ฮู้จักธรรม ก็เลยได้เลยตามเลย ผู้เฒ่าผู้แก่พาเฮ็ดมา ญาคูญาซาพาเฮ็ดมา ไปแล้วบัดนี้ เลยเกิดกลายเป็นว่าเป็นเรื่องที่ถูกต้อง เป็นเรื่องที่ถูกของคนทั้งหลาย ที่บ่เข้าใจคำสอนของพระพุทธเจ้า เลยเอาสถานที่นั้นมาเป็นสถานที่จัดงานรื่นเริงบันเทิงไปแล้ว ซึ่งเจตนาในการวัดที่พระพุทธเจ้ารับอารามต่างๆ ไว้เป็นที่อยู่อาศัยของภิกษุก็ไว้เพื่อจำพรรษา ในการทำข้อวัตรปฏิบัติ ธุดงควัตร ข่มกิเลส ประหารกิเลสต่างหากล่ะ เครื่องอยู่ของภิกษุทั้งหลาย เพื่อบ่ให้เกิดความฟุ้งซ่าน เพื่อบ่ให้เกิดจิตใจออกไปความอยากได้ดีมีเป็นกับอันใด แต่หลายอย่างในตัณหานั่นแหละ จึงมีคำว่าวัตร วัตรหนึ่งคือวัตร 13 มีบิณฑบาตเป็นวัตรมั่ง ฉันในอาสนะเดียวเป็นวัตรมั่ง ฉันในบาตรเดียวเป็นวัตรนั่นน่ะ ฉันครั้งเดียวเป็นวัตรมั่ง แล้วแต่สิอธิษฐานเอา นั่งสมาธิเป็นวัตร เดินจงกรมเป็นวัตร ใส่ผ้าสามผืนเป็นวัตร นี่วัตรนี่ต่างหากเลย ซุมื้อนี้มันเกิดกลายเป็นสถานที่จัดความสนุกสนานรื่นเริงบันเทิงไปแล้ว ในสถานที่นั้นๆ ที่เข้าใจว่ามีสิ่งศักดิ์สิทธิ์คู่บ้านคู่เมืองจั่งซี้ ยกตัวอย่าง เช่น วัดใดที่มีพระธาตุ ที่พากันเข้าใจว่ามีพระบรมสารีริกธาตุ วัดพระธาตุไปจั่งซี้ ขนาดมีกระดูกพระพุทธเจ้าไว้เป็นตัวอย่างอยู่ขนาด ก็ยังพากันไปเฮ็ดจั่งซั้น นั่น มันเลยไกลคำว่าบุญ ไกลมากๆ เลยไกลคำว่าเพิ่นสั่งสอนมาทั้งเบิดนี่ ก็คือทำความสงบเย็น บุญอันเกิดจากการให้ทานจั่งซี้ บุญอันเกิดจากการรักษาศีล บุญอันเกิดจากการภาวนา บุญอันเกิดจากปัญญา บุญอันเกิดจากความเพียรพยายามที่สิทำสิ่งที่เป็นกุศลให้สำเร็จ บุญอันเกิดจากความอดทน จั่งซี้ บุญอันเกิดจากการเห็นความจริง นี่คือสัจจะ บุญอันเกิดจากความเมตตา อัปปมัญญาพรหมวิหารสี่ จนถึงบุญอันเกิดจากความว่าง จิตเป็นกลาง คืออุเบกขานั่นเอง นี่คือจุดหมายของศาสนาต่างหาก นี่คือทางเดินของบุคคลที่เอิ้นว่าผู้รู้นั่นต่างหาก แต่เดี๋ยวนี้มันบ่แม่นผู้รู้แล้ว มันเกิดกลายเป็นว่าเป็นสถานที่สนุกสนานรื่นเริงบันเทิงไปแล้ว นั่นแหละจั่งว่าถ้าขาดข้อวัตรปฏิบัติแล้ว ถ้าภิกษุทั้งหลายบ่รักษาพระวินัยแล้วก็เป็นอันว่าบ่มีหยังเลย เพราะว่าพระวินัยมาก่อนอยู่แล้วล่ะ บวชเข้ามาบ่แม่นสิอรหันต์บวชเด้ คนธรรมดานี่เด้ บวชเข้ามาแล้วจั่งค่อยๆศึกษาไปตามพระวินัยนั่นเอง ก็เฮากับปุถุชนนี่แหละเข้ามาบวชนั่นน่ะ แล้วค่อยๆศึกษาไป ถ้าผู้นำบ่สั่งสอนแสดง ก็เป็นอันว่านำกัน นำกันไหลลงทางต่ำพุ้นละ บ่ได้ไปทางสูงดอก ไหลลงเข้าสู่อบายภูมิ แล้วก็เป็นที่อบายมุขพร้อมเด้ บ่แม่นธรรมดาเด้ พากันไปเล่นไฮโลไฮเล่หยังนำวัดนี่ก็มีเด้ รื่นเริงบันเทิง สาวน้อยตกเตียงมื้อนั้น มันมีเบิดนั่นแหละ รถบงรถบัม มีเธค มีการขายของนั่นขายของนี่ ทุบหัวปูหัวปลา จี่ปิ้งกันกิน ขายกันกินอยู่ในวัดนั่นแหละ มันบ่แม่นสถานที่ไปนั่นเด้ จั่งว่าอยากให้ทุกคนเข้าใจในความหมายคำว่าบุญ แล้ว ให้เข้าใจในคำว่าวัตรพร้อม วัตรคือวัตร 13 สำหรับภิกษุที่สิข่มหรือประหารกิเลสเจ้าของเองต่างหาก เพิ่นเรียกอาราม ซุมื้อเอิ้นว่าวัดแล้ว คำว่าวัดในภาษาเฮามันเป็นวัด ดอเด็ก แต่ว่าอารามแปลว่าที่อยู่อาศัย สำหรับภิกษุที่จำพรรษา แต่ว่าวัตรของพุทธเจ้าคือวัตร 13 ก็อาศัยนั่นแหละ อารามนั่นแหละ เป็นที่อยู่นั่นน่ะ คือเชตวันวนารามจั่งซี้แหละ บ่ได้มีเครื่องไปจัดงานรื่นเริงบันเทิงเด้ในสมัยนั้นก็ดี จั่งว่าที่ได้ทรงจำแบบอย่างมาเนี่ย ก็เลย คือวัดป่าจั่งซี้ มันเลยแยกออกเป็นวัดป่าวัดบ้านเด้บัดนี้ แท้ที่จริงมันก็วัดอันเดียวกันนั่นแหละ เมื่อมีการปฏิบัติบ่คือกัน เลยแยก คนเลยแยกว่าอันนี้เป็นวัดป่า อันนี้เป็นวัดบ้าน สายนั่นสายนี่ เลยมีธรรมยุตและมหานิกายเกิดขึ้น แยกกัน เพราะว่าความปฏิบัติบ่ลงกัน ที่จริงนั่นน่ะ ก็คือพระวินัยอันเดียวกันเบิด บ่ได้เกี่ยวกับวัดป่าวัดบ้าน บ่ได้เกี่ยวกัน แต่ว่าเป็นเพราะว่าภิกษุนักบวชทั้งหลายบ่ศึกษาพระวินัย มันก็เลยไหลไปเป็นจั่งซั้นแหละ แล้วเกิดความแตกแยกว่าอันนั้นวัดป่า อันนี้วัดบ้าน เฮ็ดบ่คือกัน แต่ส่วนมากอะนะ ใน 99 เปอร์เซ็นต์นั่นแหละ มันสิไหลไปทางแบบบ้านๆ นั่นบ่ล่ะ ก็คือเอาบ้านเป็นใหญ่ จัดการจัดงานก็ไปตามไทบ้านอยากให้เป็น เอาหยังงานเฮา วะ จ้างหมอลำคณะนั้นคณะนี้เนาะ หนังนำเนาะ แล้วก็ให้เขาขายของ จัดล็อกขายของเนาะ เก็บร้านละเท่านั้นบาท เท่านี้บาท ตำบักหุ่งเก็บห้างละเท่าใด 20 บาท 100 ก็ว่าไป ขายเกิบ ขายรองเท้า หม่องรถบัม รถเบิ้ม หม่องยิงปืน ยิงปืนหยัง ยิงปืนเอาตุ๊กตา มันสารพัด มันเลยกลายเป็นสถานที่แบบนั้นไปแล้ว นั่นแหละ จั่งว่าพวกเฮาบ่เข้าใจ ก็เลยห่างไกลคำสอนของพระพุทธเจ้า คำว่าพุทธศาสนาก็เลยมีอยู่แค่ว่าสำเนาทะเบียนบ้านเท่านั้น บ่ฮู้จักคำว่าพุทธศาสนา หนทางแห่งผู้รู้เลย ทางเดินของผู้รู้เด้อันนี้ ถ้าผู้รู้มันก็เป็นจั่งซั้นตั๊ว หลายๆ อย่าง ฉะนั้น เฮาก็บ่อาจสามารถแก้ได้ เป็นธรรมดา สองสิ่งสิสมดุลได้ ก็คือบุคคลที่วางใจเป็นกลาง โลกนี้เป็นเอกนาโถ หาได้ หาอยู่ในนี่แหละ หาบุญก็ได้ หาบาปก็ได้ หาพระนิพพานก็ได้ หาอยู่ในนี่ แต่ว่าพระนิพพานต้องหาในตน พระนิพพานต้องตนแลเป็นที่พึ่งของตนเท่านั้น สัตว์โลกเป็นไปตามกรรมเท่านั้น พระนิพพานบ่ได้ไปหาอาศัยสิ่งอื่น บ่ได้พึ่งสิ่งอื่น นอกจากตน ถ้าเฮาฟังคำสอนพุทธเจ้าแล้วน้อมเข้ามาหาเจ้าของซะ ถ้าอยากพ้นทุกข์แท้ คำว่าสัตว์โลกเป็นไปตามที่ตัวเองกระทำมา กระทำสิ่งใดที่ยังค้างคาอยู่ในจิตใจ อยู่ในเจตนา อยู่ในอารมณ์ ก็เป็นไปตามสิ่งที่ค้างคาเจตนาและอารมณ์นั่นแหละพาไป เพิ่นจึงว่าอวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ ความบ่รู้ทั้งหลายแหล่เนี่ย ปุญญาภิสังขารก็ยึดติดในดีนั่นแหละ ยึดติดในคำว่าบุญนั่นแหละ อปุญญาภิสังขารก็ยึดติดในสิ่งที่บ่ดีค้างคาในหัวใจ เนยชาภิสังขารคือความเข้าใจผิด คิดว่าถ้าติดอันนี้หรือบ่ติดอันนี้ก็แล้วแต่เป็นสิ่งที่ว่าดีสำหรับตนเองนะ จึงเป็นปัจจัยบังเกิดวิญญาณ วิญญาณเป็นตัวรับรู้ว่า อ๋อ นี่กูเข้าใจแล้วว่านี่คือความสุขและความทุกข์ เรียกว่าวิญญาณ ตัวรับสุข ตัวรับทุกข์ต่างหากล่ะ รับอารมณ์ความรู้สึกนั่นแหละ วิญญาณก็ดี มันไปจั่งซั้น เพราะว่าเฮาบ่รู้ วิญญาณจึงเป็นปัจจัยบังเกิดนามรูปบัดนี้ นะ เกิดนามขึ้นก่อนเด้ เวทนา สัญญา สังขาร วิญญาณ นั่นแหละคือความรู้สึกน่ะ นามก่อน เวทนา สัญญา สังขาร วิญญาณ เอิ้นว่านาม รูปน่ะ ก็จั่งมาเกิดบัดนี้ อันเกิดจากสังขารที่เจ้าของคิดไว้ ความคิดไว้นั่นแหละ มหาภูตธาตุสี่ประชุมกันเข้า ออกมาจากท้องพ่อท้องแม่ไปแล้ว ตอนที่อยู่ในท้องพ่อท้องแม่นั่น ธาตุประชุมกันเข้าแล้ว เป็นกลาปะกาบ แล้วเกิดซองหัวใจขึ้นมา 1 เดือนกับ 15 มื้อ จุติจิตของสัตว์ทั้งหลายก็เข้าสู่ซองหัวใจอันนั้นแหละ เมื่อออกจากท้องพ่อท้องแม่มาแล้วก็เลยเอิ้นว่า เป็นปัจจัยให้บังเกิดอายตนะซะ นั่น นามรูปเป็นปัจจัยให้บังเกิดอายตนะได้บัดนี้ อายตนะก็คือตานั่นแหละ หู จมูก ลิ้น กาย ใจ ภาชนะรองรับอายตนะ ตา รองรับ สิ่งที่เห็น หูได้ยินเสียง จมูกได้กลิ่น ลิ้นรส กายสัมผัส ใจเป็นผู้สั่งสม คือเก่าในความรู้สึกต่างๆ นานานั่นเอง อายตนะจึงเป็นปัจจัยบังเกิดผัสสะ ที่จริงผัสสะมันมีมาแล้วแต่ก่อนเกิดซะด้วยซ้ำไป เพราะว่ามันค้างคาอยู่ในหั้น ผัสสะก็คืออารมณ์ทั้งหลาย อารมณ์อันเกิดจากตา จากหู จมูก ลิ้น กาย คือเฮา คำว่าอารมณ์นี่คือว่ายินดีพอใจนั่นแหละ กับบ่ยินดีพอใจนั่นแหละ ตาเห็นคนบุคคลผู้นี้ปั๊บนี่ พอใจเลยก็มี เป็นตาฮักเนาะ โลดก็มี ซังเลยก็มีเด้ แน่ คนบ่เคยเห็นกันคักๆ มันเป็นหยังคือซังเลยฮักเลยจังซั่นนั่น เรียกว่าผัสสะ ผัสสารมณ์ อารมณ์หก หูก็คือกัน ได้ยินเสียงนั่นเสียงนี้ ยกตัวอย่างอย่างเพลง เพลงนี่ม่วนเนาะ นั่นพอใจละ เพลงนี่บ่ม่วนเนาะ นั่นบ่พอใจละ นะ ตา หู จมูก กลิ่น บัดนี้กลิ่นนี่หอมดีเนาะ กลิ่นนี่ โอ้ย บ่มักวะ มักหอมอีกแบบหนึ่ง แน่ ขนาดหอมเดียวกันก็ยังอีกแบบหนึ่งนั่นแหละ เอิ้นว่าอารมณ์ ความพอใจของไผของมัน ตา หู จมูก ลิ้น รสชาติอาหารคือกัน กินตำบักหุ่งถ้วยเดียวกันแท้ๆ ผู้หนึ่งยังว่าแซ่บ ผู้หนึ่งยังว่าบ่แซ่บนั่น ผู้หนึ่งว่าพอดีแล้ว ผู้หนึ่งว่าบ่พอดี นี่อารมณ์ กายสัมผัสก็คือกัน คือสังสุว่าใส่เสื้อผ้าจังซี่ เสื้อผ้าตัวเดียวกัน ผู้นี้ใส่แล้วว่าจังซี่ ผู้นี้ใส่แล้วว่าจังซี่ โอ้ย บ่มักวะแบบนี้ แบบนี้จังดีนะ นั่นคืออารมณ์ มันก็รวมลงไปที่ใจนะ เกิดผัสสะ ผัสสะก็คือเป็นปัจจัยบังเกิดเวทนาเด้ ในความสุขและทุกข์และบ่สุขบ่ทุกข์นั่นเอง เวทนากับเวทนาสามน่ะ ส่วนมากอันอุเบกขาเวทนาบ่ค่อยมีปานใดดอก มันจะไปทางอันสุขเวทนาก็คือความพอใจ น่ารักดีเนาะคนผู้นี้วะ ทุกขเวทนาก็คือบ่พอใจนั่นแหละนะ ส่วนอุเบกขาเวทนามันบ่ค่อยอยากพบพ้อปานใดดอก ที่วางเป็นกลางๆ มันบ่อยากมี บ่คิดพ้อ เพราะว่ามันชิน ชินในซังกับเกลียดนั่นเอง พอใจกับบ่พอใจนั่นเอง แล้วเวทนาก็เลยเป็นปัจจัยมาเกิดตัณหา เมื่อมีความอยากแล้วก็แสวงหาตัวบัดนี้ เวทนาล่ะ ส่วนมากมันจะเอาทั้งสุขเวทนา มันเอาตาเดียว ตาเดียวเด้ ก็แสวงหาในสิ่งตัวเองชอบ ในตัวเองพอใจนั่นเอง ตัณหา คือความอยาก อยากหยังก็อยากได้ตามอารมณ์ของเจ้าของเองนั่นแหละ แต่ว่าตัณหากับตัณหาสาม ถ้าหาแล้วมันเลย คำว่าตัณหาสามก็ กามตัณหาก็พอใจในรูปเสียงกลิ่นรสสัมผัสและอารมณ์คือเก่าล่ะ กามตัณหา ภวตัณหา ถ้ามันมีจังซี่แล้วมันก็เป็นปัจจัยให้ไปเกิดไปตามภพนั่นภพนี้ คือว่าวิภวตัณหา ความบ่พอใจ วิภวตัณหานั่นน่ะ มันเป็นอะไรว่าความบ่พอใจนั่นแหละ นั่นแหละ เวทนา ตัณหา เมื่อตัณหาแล้วก็เป็นให้เกิดอุปาทาน อุปาทานคือความยึดไว้เด้ เนี่ย มันยึดไว้ตั้งแต่บ่ทันได้เกิดซะด้วยซ้ำไป อุปาทาน กามุปาทาน ความพอใจในรูปเสียงกลิ่นรสสัมผัสและอารมณ์นี้ เรียกว่ากามุปาทาน ทิฏฐุปาทาน ความคิดเห็นของเจ้าของมาเป็นใหญ่ เมื่อแสดงความคิดเห็นออก ก็ย่อมไปดึงเอาสีลัพพตุปาทานนั่นแหละขึ้นมา คือสิ่งที่ได้ยินได้ฟังได้ดูได้เห็นได้สัมผัส เคยกระทำสืบต่อกันมาหลายๆ อย่าง มาเป็นเหตุ มาเป็นผลเพื่อหยัง เพื่อสิให้ผู้อื่นมายอมรับเจ้าของนะ ที่จริงน่ะ ให้คนมายอมรับในสิ่งที่เจ้าของพอใจเด้นั่น สีลัพพตุปาทานอันนั้นน่ะ ได้ยินได้ฟังมาแบบนี้ เคยเฮ็ดมาแบบนี้ ให้เหตุผลหยังต่างๆ เพื่อให้ผู้อื่นยอมรับเจ้าของ แล้วก็เป็นปัจจัยให้บังเกิดอัตตวาทุปาทาน อัตตะคือตน วาทุคือคำเว้า ปาทานคือสิ่งที่เจ้าของยึด แสดงความเป็นตัวตนขึ้นมาให้บุคคลผู้อื่นรู้และยอมรับตัวเอง คำว่าตัวตนในขณะปัจจุบันนี่ก็แม่น ถ้าตายไปตอนนั้นก็ตัวตนก็ไปเกิดในต่อไปอีกนั่นแหละ อุปาทานจึงเป็นปัจจัยบังเกิดภพบ่ล่ะ ภพกับกามภพ รูปภพ อรูปภพนั่นเอง ภพทั้งสาม พอใจแบบนี้ก็ไปเกิดตามกามภพ พอใจแบบนั้นก็ไปเกิดอรูปภพ พอใจตามรูปนะ นั่นแหละ แปลงสั้น พอใจในอรูปจังซี่ก็ไปเติดตามนั้น ภพก็เลยเป็นปัจจัยมันเกิดชาติ ชาติแปลว่าเกิด ถ้ามันเกิดแล้วมันก็ชรากับตายขึ้นนะ นั่น มันก็ไปหาชาติชรามรณะล่ะ ทุกสิ่งทุกอย่างเกิดขึ้นดับเบิดบัดนี้ ถ้าเฮาเข้าใจอย่างหนึ่ง คำว่าอนิจจัง ทุกขัง อนัตตา แล้วเฮาเอาอนิจจังกับอนัตตามาเป็นสิ่งเดียวกันได้ ทุกอย่างเกิด ทุกอย่างดับ ชีวิตของเฮาก็บ่ต่างจากไข่ดอกนา ทุกอย่างเกิด สมมุติว่าเฮาถือไข่ย่างไปนำทาง ไปสะดุดหม่องใดหม่องหนึ่ง ไข่หลุดมือตกแตกซ้ำ นั่นแหละอนัตตา เสื่อมสลายหายไปแบบนั้นเอง ชีวิตเฮาก็อนัตตาคือกัน อยู่ดีๆ หัวใจวายขึ้นมาตายซ้ำ นั่นแหละอนัตตา แต่เฮาบ่ยึด เฮาลงใจ เฮาบ่ฝืนมัน ในคำว่าอนิจจังอนัตตา แล้วทุกข์มันก็สิมีมาจากไสวะ มันก็ยังแต่ทุกข์กายเท่านั้นแหละ แต่ว่าใจมันบ่ทุกข์แล้ว มันบ่ดิ้นรนขวนขวาย มันบ่อุปายาส อุปายาส มันบ่รำพึงหา มันบ่อาลัย เพราะว่ามันเข้าใจ มันยอมรับ นั่น ไปนี่ก็ได้ จั่งว่าให้ทุกคนหันเข้ามาสู่แก่นใจของศาสนา อันแนวนั้นมันบ่ได้เกี่ยวกับศาสนา หรือพิธีการต่างๆ ถ้าว่ามันได้บุญเพราะว่าสร้างกฐินมากๆ หรือว่าได้บุญเพราะว่าทำผ้าป่าถวายของมากๆ สร้างศาลาสร้างโบสถ์มากๆ บัดนี้เฮาไปเทียบเบิ่งดู ผู้เพิ่นบรรลุธรรมนั่น ตามที่เฮาได้ยินได้ฟังมานั่น คือหลวงปู่มั่น เพิ่นคือเข้าป่าพุ้น เพิ่นคือบ่ไปสร้างกฐินผ้าป่ากับไผ เพิ่นคือบ่ไปสร้างโบสถ์สร้างศาลากับไผ เพิ่นเป็นหยังคันคือบรรลุได้ นั่นมันเป็นที่สุดแล้ว เลยบุญไปแล้ว บ่ต้องการบุญอีกแล้ว สุดด้วยซ้ำไป เข้าสู่วิมุตติหลุดพ้นไปแล้วนั่น บ่แม่นว่าเพิ่นสิสงบเย็นเพราะว่าหยัง คำว่าบุญสงบเย็นนี่ บ่แม่นเพิ่นสงบเย็นเพราะว่าเพิ่นไปสร้างกฐินหรือผ้าป่า ถวายผ้าป่า ถวายกฐินหม่องหั้นหม่องนี้ หรือไปสร้างนั่นสร้างนี่หม่องหั้นหม่องนี้เด้ เพิ่นจ่อเข้ามาในจิตใจของเจ้าของนี่เอง พวกเฮาก็คือกัน ให้จ่อเข้ามาสังเกตความรู้สึกนึกคิดของเจ้าของอยู่ อันใดที่กังวล อันใดที่เร่าร้อน เร่าร้อนเพราะหยัง กังวลเพราะหยัง กังวลเพราะอยาก เร่าร้อนเพราะหยัง กังวลเพราะหยัง กังวลเพราะทำผิด เนี่ย และหันเข้ามาเบิ่ง หันเข้ามาตัวเอง สิ่งทั้งหลายเหล่านั้นเป็นเครื่องสนับสนุนเพื่อให้เกิดความสงบเย็นเด้ ทาน หลายๆ คน ถ้าทานเป็นทานก็คือการทานดับทุกข์ ทานเป็นนี่ก็คือทานบ่ต้องไปปรารถนาอธิษฐานขอสิ่งใดเลย ถ้าเฮาเข้าใจคำสอนพระศาสดาแล้วนี่ บ่ได้ไปปรารถนา บ่อธิษฐานขอสำเร็จหยังเลยล่ะ แล้วไปเลย ทานแล้วแล้วไปเลย จึงเรียกว่าบุญนี่สงบเย็นและเป็นประโยชน์ได้บัดนี้ เป็นประโยชน์ต่อผู้รับทาน แล้วก็เป็นประโยชน์ต่อปรโลกพร้อม คือการอุทิศบุญนั่นเอง แต่ว่าบ่ได้เป็นประโยชน์ต่อของแก่ตัวเองเด้ ถ้าว่าเป็นประโยชน์แก่ตัวเอง มันสิเป็นแนวนี้ มันสิอธิษฐานขอนั่น ขอนี่ ขอให้ได้อันนั้น ขอให้ได้อันนี้เด้ ขอให้ถูกเลขถูกหวย ขอให้ได้เกิดสวรรค์ชั้นฟ้า ได้สวรรค์ได้วิมาน เกิดมาทุกภพทุกชาติใด คำว่าทุกข์ยากลำบากอย่าให้มี เกิดชาติใดก็ซ่างนี่ คำว่าบ่มีจงอย่ามีแก่ข้าพเจ้าว่า มันก็เกิดมาทุกข์คือเก่านั่นแหละ คำว่าบ่มีก็ตาม มันสิบ่ไข้บ่ป่วยบ่ มันสิบ่หิวข้าวบ่ มันบ่ปวดขี้ปวดถ่ายบ่ แน่ มันก็ทุกข์คือเก่า นั่นแหละจั่งว่าถ้าทานเป็น ทานเพื่อการดับทุกข์ บ่จำเป็นต้องอธิษฐานหยังเลย ทานนี่เป็นของดี อาจสิเป็นคติตัวอย่างให้บุคคลผู้อื่นที่ทำตาม ที่เฮาเป็นผู้มีมาจั่งซั้นจั่งซี้ ก็เพื่อเป็นการแบ่งปัน เพื่อเป็นเครื่องอาศัย เป็นคติตัวอย่างของโลก ในความเมตตากรุณามุทิตาและอุเบกขา เป็นเครื่องผูกมิตรอย่างดีจั่งซี้ครับ พอแล้ว บ่ต้องอิหยังละ นี่คือบอกความหมาย แต่ว่าในใจของคนให้ทานบ่ได้สนใจหยังดอก มีแต่ทานไปแล้ว แล้วไปเลย และผลของทานนี่ อานิสงส์ของทานตัวนี้นะ ที่เฮาบ่ปรารถนา บ่ขอหยังเลยเนี่ย สมมุติว่าตายไปแล้วเนี่ย อานิสงส์ส่งผลไปสู่หมู่พรหม พรหมกายิกา เมื่อเบิดอายุตายจากพรหมอันนั้นเด้บัดนี้ เข้าไปสู่สุทธาวาสพุ้นดี บ่ธรรมดาเด้ ตายจากพรหมอันนั้นแล้วก็ไปเกิดอยู่พุ้นบัดนี้ แน่ ไปเกิดอยู่พรหมสุทธาวาสพุ้นแหละ สิเป็นประเภทว่าอุปหัจจะปรินิพพายี หนุนส่งขึ้นไป อุทธังคโตโส หนุนส่งขึ้นไปอีกพุ้นน่ะ ธรรมดาบ่ ในสุทธาวาสล่ะ ไปหาเบิ่งเอาในตำราน่ะ แต่ว่าบ่มีผู้ใดอธิบายแบบนี้ปานใด แต่ว่าก็มีอยู่ หังบ่มาก มีอยู่ บ่หลายองค์ เพราะคนส่วนมากมันจะว่าแต่ทานอิหยังเข้า ขอโลด แต่บ่ทานก็ขอแหม กราบพระซื่อๆ ก็ขอเด้ ขอให้บุญรักษา เทวดาคุ้มครอง ขอให้สอบอันนั้นได้ สอบอันนี้ได้ ขอสวรรค์วิมานพุ้นล่ะ บ่ธรรมดาละ ธูปก็ธูปเพิ่น ไฟก็ไฟเพิ่น เทียนก็ของเพิ่น เนาะ ที่มันมีอยู่แล้วนั่นน่ะ นั่นน่ะ ขนาดนั้นเด้ นี่คือความบ่เข้าใจจุดหมาย จุดหมายเหตุพุทธศาสนา คือให้มันดับเหตุนี่แหละ จุดหมายเหตุก็เลย ดับเหตุคือความอยาก ดับความอยากของเจ้าของ แล้วทำความเข้าใจให้ดี คำว่าบุญแปลว่าจั่งซี้ล่ะ แปลว่าความรู้สึกของเฮาบ่ได้กังวล บ่ได้เร่าร้อน บ่ได้อยากได้หยัง นี่เอิ้นว่าบุญละ อันนี้ บุญอันเกิดจากการให้ทานนี่ บาดนี้บุญอันเกิดจากการรักษาศีลเด้ ศีลคือการรักษาผู้อื่น บ่ได้รักษาเจ้าของดอก ศีลนั่นน่ะ แต่ว่ามันสิย้อนมาเองของมัน ปาณาติปาตา พวกเธอทั้งหลายจงงดเว้นจากการฆ่าสัตว์ แน่ รักษาผู้อื่นบ่ล่ะ อทินนาทานา อย่าไปลักทรัพย์ แน่ ก็คำว่าลักทรัพย์ก็มันต้องไปลักของผู้อื่นตั๊ว มันบ่ได้ลักของเจ้าของเด้ ก็ของเจ้าของมันก็ไปใช้ไปโลด อย่าไปประพฤติผิดในกามกับผู้อื่น แน่ อย่าไปหาขี้ตั๋วให้คนเสียชีวิตและทรัพย์สิน อย่าไปกินเหล้าเด้อ แน่ มันเสียสติ มันสิเป็นง่อยเปี้ยเสียขาและปัญญาอ่อน มันอยากว่าหยังก็ว่า มันอยากเต้นก็เต้น ดีมันก็ฆ่ากันก็มีนะ หลายอย่าง เนี่ย บัดนี้ศีลโดยแท้จริงในหัวใจ บัดนี้ เฮามีความรู้สึกที่อ่อนโยนละมุนละไมในตัวเอง คือว่าแต่ละคน แต่ละคนบ่มีผู้ใดอยากให้ผู้อื่นมาตี มาฆ่า มาทำลายเจ้าของดอก บ่อยากให้ผู้ใดมาลักของเจ้าของที่หามาได้ดอก นั่นแหละ ย้อนเข้ามาเบิ่งตัวเอง รักตนเช่นไรนี่ เฮาก็รักบุคคลผู้อื่นเช่นนั้น ปรารถนาดีกับตนเช่นไรก็ปรารถนาดีกับบุคคลผู้อื่นเช่นนั้น นี่ศีล ศีลตัวนี้ ไม่ทำร้ายเบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์นะ ศีล ศีลคือตัวนี้ หัวใจของเฮาเองนั่นแหละ ความรู้สึกของเฮาเองเป็นแบบนี้ เห็นบุคคลผู้อื่นเป็นดุจดังแขนขาอวัยวะของตนเด้ มันขนาดนั้นเด้ จั่งสิเป็นศีลได้ ศีลสิบริสุทธิ์โดยภายนอกปานใดก็ตาม ถ้าใจยังคิดอิจฉาริษยา สาปแช่งบุคคล อิจฉาเห็นเขาได้ดีแล้วบ่พอใจ ฟึดฟัดฟึดฟัดเข้าหาวิธีกลั่นแกล้ง แต่ว่าเข้าใจว่ากูบ่ฆ่าสัตว์เด้ กูบ่ลักทรัพย์เด้ กูบ่ประพฤติผิดในกาม กูบ่ตั๋วผู้ใดดอก กูบ่กินเหล้าเมายาเด้ล่ะ แต่ว่าในหัวใจเจ้าของยังมีความอิจฉาริษยาอยู่นั่น นั่นมันบ่ทันได้เป็น มันเป็นแต่ภายนอก แต่ภายในมันบ่บริสุทธิ์ มันบ่ละออก มันยังมีความเบียดเบียนอยู่ นั่น เบียดเบียนตั๊ว เห็นเขาได้ดีบ่ได้ นะ มันยังมี เว้ากระทบกระแทกกระทั่น เสียดสียุยง ยุแยงตัวนั้นตัวนี้เข้าไป นี่ศีลตัวนี้ต่างหาก บ่ต้องไปรักษาทั้งเบิดดอก รักษาใจตัวเดียวตัวนี้ บ่ต้องไปเฮ็ดอิหยังกับมัน เฮ็ดอยู่เจ้าของเองนี่ รักษาใจตัวเดียว มันสิมีจักข้อก็ซ่าง ถ้าเฮ็ดอันนี้ได้ มันบริสุทธิ์เบิดนั่นแหละ รากเหง้าเค้ามูลของศีลทั้งเบิด เพิ่นก็ว่าศีลห้านั่นแหละ นี่แหละ กุศล กุศลศีลหรือกุศลธรรมก็ตัวนี้ต่างหากล่ะ นี่แหละกุศลน่ะ กุศลกรรมบถทั้งเบิดก็อยู่ในศีลนี่แหละ บ่หันแต่ไล่ไปดอก บุญอันเกิดจากการชักชวนผู้อื่นทำบุญ บุญอันเกิดจากอิหยังก็ว่าไป แล้วแต่สิว่าไป นี่แหละ คือตัวนี้ ศีล บัดนี้คำว่าภาวนาเด้ เมื่อทานก็รู้แล้ว ทานเพื่อการดับทุกข์ บุญเกิดแล้ว สงบเย็นในตนแล้ว ศีลก็เพื่อการดับทุกข์ มันดับของมันเอาเองเด้บัดนี้ ถ้าเฮารักษาผู้อื่นได้ มันก็เป็นรักษาเจ้าของเอง มันบ่มีความกังวลเร่าร้อนเด้ สิไปทางใดก็เป็นที่สง่าผ่าเผย ลองลักเกิบคนใส่ไปเบิ่งดู ย้านเขาเห็นหน้าเนาะ บ่ต้องไปลักของใหญ่ดอก บ่ต้องไปลักรถลักเรืออิหยังเขาดอก ลักเกิบนั่นก็ได้นะ แต่ใส่ไปตับๆๆ ไปนี่ ว่าเกิบเขางามมักหลาย กูลักเอานี่ ย่างไปเห็นพี่น้องเขา พี่น้องเกิบตัวนี้ มันตกใจเด้ ย้านเขาไปบอกกัน หึ คือเกิบลุงกู คือเกิบป้ากู คือเกิบอันผู้นั้นผู้นี้กูแท้ นั่น ส่ำนี้มันก็หวั่นไหวในตัวเองแล้ว นี่ มันสะเทือนสะท้านเข้ามาในใจเจ้าของแล้ว บ่ต้องไปลักของใหญ่ก็ได้ หรือลักกินบักถั่วเขามา หย่ำมานำทางก็ซ่าง พอแต่ไปเห็นพี่น้องเขาหรือเจ้าของเขา มันตกใจโลดเด้ ย้านเขาฮู้ว่าลักของเขามากิน แน่ บ่หาแต่ว่าของใหญ่ๆ ดอกหนา ลักบักหุ่ง ลักบักถั่ว ลักอ้อยเขามากินลงแม้วะ ตกใจเด้ เห็นพี่น้องเจ้าของอ้อยมันก็ซ่าง ตกใจ สิไปว่าหยังก็ไปเห็นตำรวจเนาะ สั่นเข้าโลดเด้ เห็นตำรวจหั่นน่ะ จักเขามาหยัง เจ้าของมีความผิด เห็นบ่ มีความผิดแล้วมันสิมีความรู้สึก นั่นแหละ เอิ้นว่ากังวล เอิ้นว่าเร่าร้อน เอิ้น นั่นแหละ ไฟนรกมันเผาเจ้าของได้หั่น ถ้ามันบ่บริสุทธิ์ มันเป็นจั่งซั้น บ่ต้องไปลักของใหญ่ดอก เนี่ย เอาเปรียบเทียบว่าง่ายๆ นี่ก็ได้ คือเฮาก็เคยลักมาคือกันนะ ลักอ้อยพญาหวดแต่กี้ เห็นลูกลาวสั่นอยู่ว่าสั่น ย้านเขามาจับ ธรรมดาบ่ ก็เคยลัก บ่แม่นว่าบ่เคยเว้ย เนี่ย เป็นจั่งซั้น กับลักของอัน ของแม่ใหญ่หยังเนาะ ลักขนม ลักขนมแม่ใหญ่อันอยู่ร้านขายของนั่นแหละ พอดีล่ะ เฮามีโอกาส ลาวมาเลยว่าใช้หนี้ค่าขนม แล้วก็ลักของเจ้า ลาวก็บ่ฮู้เท่าเดี๋ยวนี้เด้ แม่ใหญ่บู กินไปนำทาง เอ้า เห็นลูกลาวมาก็ยังตกใจแล้ว ย้านลูกลาวมาว่า มึงลักขนมแม่กูบ่วะ ลูกลาวบักอ๋อง เฮายังตกใจ มันบ่ได้ฮู้เรื่องหยังเด้ เฮากินมันนำทางกันเลย เฮาไปลักเขา นี่ก็เอาของจริงมาเว้าให้ฟังโลด แล้วตัวลาวเองก็มาหาอยู่นี่ บ่แพงแล้ว เอานี่แม่ใหญ่ ข้อยใช้ค่าหนี้ขนมเจ้าเด้อ ก็ลักของเขา เบิ่งดูมันลืมอยู่บ่ เอา แต่เป็นเด็กน้อยพุ้นเด้นี่ มันบ่ได้ลืมเด้ พอเห็น โอ้ ได้โอกาสดี กูหาแนวอันนั้นอันนี้ ใช้หนี้ค่าขนมลาวก่อน กูไปลักของลาว ไปซื้อไปทู่ลักขนมเขาพร้อม ธรรมดาบ่ นี่คือเอาของจริงมาว่าโลดนา ตกใจ ลูกลาวจักมาจากไสแล้ว มันทั้งตกใจแล้ว ย้านแล้ว เป็นจั่งซั้น นี่เปรียบเทียบให้เบิ่งโลด ง่ายๆ โลด แต่ศีลถ้าต้องบริสุทธิ์ มันมีการงดเว้นในโตของมันเองเด้ มันสิบ่มีความคิดว่าอยากทำร้ายบุคคลผู้ใดผู้หนึ่งเลย หรือเสแสร้งแกล้ง เว้าเสียดสี หรืออิจฉาริษยา บ่มีเลยเด้ นั่นแหละ บุญมันเกิดจากศีลเป็นแบบนี้ มันสบายใจนั่นเอง เห็นบ่ล่ะ ไม่กังวล ไม่เร่าร้อน สงบเย็นนั่น ทาน ศีล ภาวนา บัดนี้ ก็เห็นสภาวะของจิตใจของเจ้าของที่มันเร่าร้อนกังวลและเรื่องใด มันก็หยุดและระงับได้ ก็เป็นเหตุให้สู่ปัญญาเอง ปัญญาเมื่อมันรอบรู้ รอบรู้หยัง ก็รอบรู้ในใจเจ้าของเองแหละ กายวาจาใจของเจ้าของบริสุทธิ์ดี รอบรู้แล้วว่าทุกสิ่งเกิดดับเท่านั้น รอบรู้แล้วว่าบ่ควรยึดมั่นถือมั่น เนี่ยมันก็ไปจั่งซั้นของมันเองนั่นแหละ และให้เข้าใจคำว่าบุญ แล้วคำว่าขันติจั่งซี้ค่ะ มีความอดทนอดกลั้นกับอารมณ์บางอย่าง หรือมีความกระทบกระแทกกระทั่นจากสิ่งรอบข้าง เพราะว่าเฮารู้โทษของมัน แล้วเฮาสิเอาชนะกันเฮ็ดหยัง คำว่าอดทนนี่สิเปรียบเทียบอยู่อย่างหนึ่ง ถ้าเฮาเข้าใจธรรมะดีแล้วนี่ พวกวัยรุ่น หรือว่ารุ่นก็ซ่าง ที่เขาขับรถ สมมุติว่าขี่รถไปปาดหน้ากัน วับ ถ้าคนบ่มีธรรมะนะ มันสิสูนขึ้นทันที โมโหขึ้นเลย เมื่อโมโหขึ้นแล้ว มันสิบ่ยอมกันเด้ โอ้ มึงบ่ฮู้ว่ากูเป็นไผเด้ บัดนี้มันก็นำกันโลดแล้ว ไปปาดคืน เบียดกันไปเบียดกันมา เอาไปมาเลยเกิดกลายเป็นปัญหาฆ่ากันตายก็มีเด้ นั่นแหละ ก็เลยต้องอดทนจากอารมณ์ที่บ่พอใจ แต่ว่าถ้าคนมีธรรมแล้ว มันก็ ถ้าบ่เสียหายชีวิตและทรัพย์สินแล้ว มันบ่คิดนำดอก แล้วแต่เขา เขาจะเก่งไก่เขาเก่งไปโลด แต่ว่าถ้าบ่มีเด้ ใส่กันโลดแล้ว นำโลดแล้ว ขนาดพญาศิลป์ลาวมาฟังธรรมซุมื้อ ลาวยังสูนอยู่ดี เวลาเขาขับรถอันมาปาดหน้าลาว ที่จริงมีแต่ลาวได้ปาดหน้าเขา ลาวขับรถอย่างช้านี่คือเป็นปกติ 120 ถ้าว่าเร่งๆ แน่เนี่ย 140 160 เด้ ขนาดแล่นกลางบ้าน 120 ได้ควักไว้กลางบ้านว่ะ เป็นขนาดนั้นแหละ แล้วจั่งว่า อารมณ์ คำว่าขันติต่างๆ นี่ ถ้าเฮาเห็นโทษมันแล้ว เฮาก็บ่นะ เลยอดทนโดยบ่ต้องอดทน นี่คือคนมีธรรมเด้ คนที่มีความสงบเย็นแล้วเด้ คนมีธรรมนั่นน่ะ พวกบ่มีธรรม บัดนี้เอาไปคิดเบิ่งเด้อ จักสิอยากชนะกันเฮ็ดหยัง จักสิอยากอวดเก่งอวดดี ถือตนถือโตอีหยังเฮ็ดหยังนะ ไปขี่รถปาดหน้ากันแล้วบ่ยอมกัน นี่คือตัวอย่างหนึ่งเท่านั้นเด้ ต่อมาถ้าว่ามันเสียหายนิดหน่อย แต่ว่าเบิ่งแล้วเขาเนี่ยเป็นคนพาลจั่งซี้ก็เซา บ่ต้องไปเอาผิดดอก แต่ของที่สิคือเขาฆ่าตาย ก็เลยบอกว่า ยอมสละทรัพย์เพื่อรักษาชีวิตซะ นิดๆ หน่อยๆ นะ มันบ่ได้หมุนอุ้ยปุ้ยดอก แต่มันหมุนอุ้ยปุ้ยก็เป็นเรื่องของกฎหมายไปตั๊ว อย่าเอาอารมณ์หรือเอาความตัดสินเจ้าของไปใส่ แล้วๆ ไป จั่งซั้นไป แล้วก็แจ้งหยังก็ว่าไปนั่นแหละ เป็นการรักษาตัวของเอง รักษาชีวิตและครอบครัวของเจ้าของเอง สมบัติเจ้าของเองนั่นแหละ นั่นแหละ อดทน ขันติ วิริยะ มีความเพียร เพียรที่สิละกิเลสนั่นแหละ บ่ได้เพียรอย่างอื่นละ เนี่ย เฮาหมายเอาละกิเลสโลด ละสิ่งที่ตัวของกำลังสิเพียรพยายามที่สิ ถ้าเพียรพยายามที่สิรู้เท่าทันจิตเจ้าของ อย่าคิดออกไปข้างนอก เอาในการภาวนานั่นแหละ อยู่กับลมหายใจเนี่ย เพียรประคองไปเรื่อย เพียรไปเรื่อย นี่ เฮาเอาตัวนี้ สัจจะ รู้ความจริง คำว่าความจริงนี่ จริงโลกแบบนี้ จริงธรรมแบบนี้ คนทั้งโลกทั้งหลายก็ปรารถนาแสวงหาด้วยตัณหาต่างๆ นานา เขาเป็นเช่นนั้นของเขา เป็นความจริงของเขา เฮาก็วางไป คือเฮาบ่ไปเข้าไปว่าให้เขาเป็นไปดังใจที่เฮาคิดนะ รู้สัจจะก็คือ อีกอันหนึ่งคือสัจจะว่าทุกสิ่งทุกอย่างเกิดดับแค่นั้นแหละ เฮาบ่สมควรสิไปทะเยอทะยานอยากในความสุดโต่งจนเกินไป หรือความอยากได้ดังใจแบบนั้นแบบนี้ รู้สัจจะของปฏิจจสมุปบาทการเกิด รู้สัจจะของปฏิจจสมุปบาทสายดับ อวิชชายะตะเววะ อเสสะวิราคะนิโรธา รู้ เนี่ย รู้ตัวนี้ มันก็หยุดของมันนั่นน่ะ นี่สัจจะ เมตตาก็มีอยู่ในศีลอยู่แล้ว อุเบกขามันก็มีของมันเองบัดนี้นะ เฮาทำถูกมาต้นแรก เฮาติดกระดุมถูกมาตั้งเม็ดแรกแล้ว มันก็ถูกทั้งเบิด ถ้าผิดตั้งเม็ดแรกก็ผิดทั้งเบิดคือกันนะ แต่ว่าให้เข้าใจความหมายคำว่าพุทธศาสนา พุทธะแปลว่าผู้รู้ ศาสนาแปลว่าทางเดิน แนวทางเดิน แนวทางการดำเนินชีวิต แนวการใช้ชีวิต หนทางของผู้รู้ต้องทำแบบนี้แหละนะ สุดท้ายแล้วก็คือบ่มีความปรารถนาใดๆ อีก จิตก็ว่าง ก็ไปนิพพานนะ จุดสุดท้ายคือบ่มาเกิดอีกเท่านั้นแหละ มันมีความหมายอยู่สูงสุดอยู่หม่องนี้ สูงสุดละ ฉะนั้นคำว่าบุญให้เข้าใจซะ บุญ ปัญญา สงบ ดับ เย็น นิพพาน วิมุตติ สุญญตวิโมกข์ก็ได้ทั้งนั้นเลย หรือว่าสุญญตา ขาดความจากการเป็นตัวตน ขาดออกจากความถือเนื้อถือตัว ขาดออกจากอัตตาตัวตนนั่นเอง หมายถึงว่าหลายๆ อย่าง หรือสัญญาเวทยิตนิโรธ ดับสัญญา ถ้าดับสัญญาได้แล้ว บ่คิดปรุงแต่งต่อในสิ่งที่รู้ที่เห็นที่กระทบกระทั่งนั่นนี่ได้แล้ว เวทนามันสิเกิดขึ้นมาจากไส มันก็ดับพอแฮงแล้ว นั่นแหละ สัญญาเวทยิตนิโรธ บ่แม่นของที่คว้าบ่ได้ บ่แม่นของที่ไกลเกินเอื้อมเด้ แค่ทำความคิดเห็นให้มันตรงแล้ว สังเกตความรู้สึกเจ้าของ ถ้าความรู้สึกอันใดอันหนึ่งบ่เกิดขึ้นในความพอใจ จบเลยนะ ดับสัญญาแล้ว เวทนาก็บ่เกิดขึ้น เวทนาคนส่วนมากก็เวทนาทางของความสุขนั่นแหละ ปรารถนาความสุข แต่ว่าในความปรารถนาความสุขของผู้ได้ยินฟังธรรม ก็เลยไปหาสิ่งอื่นมาเป็นที่พึ่ง นอกจากเจ้าของเอง บ่ได้เข้าใจคำว่าสัตว์โลกเป็นไปตามกรรม บ่ได้เข้าใจว่าตนแลเป็นที่พึ่งของตนพร้อม นั่นแหละ จึงไปหาอันอื่นๆ มาเป็นที่พึ่ง เพื่อให้เขาปกป้องคุ้มครองเจ้าของ แข้วหมูตัน เนาะ เพื่อสิประกันให้มันหนังเหนียว ถ้ามันบ่ตาย สิได้มันบ่ แต่มันยังตาย ไปยิงเอามันคักๆ ได้ตายได้จั่งไปงัดเอา แม่นบ่ล่ะ ถ้ายิงมันโตบ่ตาย มันก็พาแข้วมันแล่นหนีอยู่ไปแล้วเนาะ จั่งได้สิไปได้ของมัน แม่นบ่ ท่านยายศิลป์ มันตายได้จั่งได้ของมันเนาะ มันคือตายอยู่ มันคือเข้าอยู่ซั่น เนี่ย จั่งซี้ อันหนึ่งพวกแข้วเสือไฟ หงอนพญานาค เขาว่า ก็มันตายได้จั่งได้นั่นเนาะ ลูกแก้วนั่นลูกแก้วอันนี้ เหล็กหลงเหล็กไหล อันพวกที่เว้ามาก่อนเป็นตำนานมาก่อนมันตายเบิดแล้วเด้เนาะ ยังว่าตนแลเป็นที่พึ่งของตน มันบ่แม่นแนวอื่นสิมาพึ่งหรือปกป้องคุ้มครองเฮาได้ แม้กระทั่งอิหยังล่ะ พระธาตุจั่งซี้ หลายคนก็เป็นบ้านำพระธาตุเด้ พระธาตุกับพระธาตุ โลกเขาว่ามี เฮาก็ว่ามี แต่ว่าในว่าพระธาตุนั่นพระธาตุนี่ทั้งหลายเนี่ย หมายถึงพระธาตุพระอรหันต์หรือพระพุทธเจ้าก็ซ่าง มีมาแล้ว แต่ของนั้นยังทุกข์อยู่บ่ นี่สังเกตเบิ่ง สังเกตตัวเอง แม่นมีมาแล้ว เจ้าของยังทุกข์ร้อนกังวลปรารถนานั่นนี่อยู่บ่ ถ้าว่าสิ่งเหล่านั้นสามารถดับทุกข์ให้เฮาได้นะ เนี่ย โอ้ นี่ โอ้ นี่ พระธาตุพระพุทธเจ้าองค์นั้นองค์นี้ มีไว้ในครอบครอง มีแล้วหังฮ้อนหังฮน เพราะว่าหยัง มันเอาไปอ้างเขา แม่นบ่ล่ะ เอาไปอ้างเขาเด้ แม่นบ่ ถ้าบ่อ้างเขา เขาสิฮู้บ่ จั่งซี้ อยากอวด นั่นแหละความเป็นตัวตนเป็นจั่งซั้นแหละ ลักษณะนั้น ถ้าว่ามีพระธาตุ ถ้าว่ามีเหล็กไหล ถ้าว่ามีเขี้ยวเสือไฟ เขี้ยวเสือดาบ หยังก็ซ่างแม่งเถาะ แนวซั่นเนาะ ก็สังเกตว่าเจ้าของพ้นทุกข์หรือยัง เจ้าของยังทุกข์อยู่บ่ ยังกังวล ยังเร่าร้อนอยู่บ่ ยังมีอารมณ์ความรู้สึกนั่นนี่อยู่บ่ นั่นแหละ ภพเบิด เกิดเบิดล่ะ ถ้ามีอารมณ์ความรู้สึกเร่าร้อน ปรารถนาอยู่นั่นน่ะ เกิดเบิด นี่จั่งว่าเลิกหลงใหลความงมงาย เข้ามาใส่ใจคำสอนพุทธเจ้านี่ คำว่าสัตว์โลกเป็นไปตามที่เจ้าของกระทำไว้นะ ตามกรรมนั่นน่ะ นี่มันลึกซึ้งคักแล้ว มันละเอียดแล้ว มันตรงเผงแล้วอันนี้ หรือเฮาจะไปถือพระเจ้า รูปเทพี เทพเจ้าหยังต่างๆ เอามานั่งขังย่องไว้ คือจั่งพวกเอากุมารทองมาขายของจั่งซี้ มันคือไปเปิดร้านเอาเองอยู่ แม่นบ่ล่ะ คือบ่ให้มันเปิดร้านขายเอาเองโลด หรือพวกนางกวักหมู่นั้นน่ะ แม่นบ่ซั่น ว่าแต่นางกวัก นายกวักมันก็คือบ่เอาเนี่ย มันจั่งแฮง มันจั่งเปิดร้านให้ได้เนาะ แม่นบ่ ยายศิลป์ บ่ได้นางกวัก คือบ่เอานายกวักเนี่ย ให้มันเปิดร้านให้แหม ให้มันขายของให้โลด บางพวกก็เอาน้ำดงน้ำแดงไปให้มันกินอยู่แหมเนาะ แต่มันสิกินได้จั่งใด แต่ของคิดเอาเองนั่นน่ะ ปรุงแต่งไปเอาเองเด้พวกนั้น หรือถือผี เพื่อให้ผีมารักษาเจ็บไข้ได้ป่วยให้เนาะ บัดนั้นคันแล่นไปโรงพยาบาลไปหาซื้อยาพารามาอยู่ บ่เห็นว่าสิเซาเด้ล่ะ หาซื้อยาพาราอยู่เนี่ย นี่คือมันบ่ได้เข้าใจอีหยังนั่นน่ะ หลายๆ อย่าง ถือผี ถือพรหมวะ หลายอย่างที่ถือเข้ามา คิดว่าเขาสิปัดเป่าความสุข ความทุกข์ให้เจ้าของได้ นี่คือความเข้าใจผิด คิดว่าทั้งเบิดนั่นแหละ สิ่งเหล่านี้เข้าใจผิดคิดว่า ในชาติสังขารนี่เข้าใจผิดคิดว่าเด้ พวกนี้ก็ดี อยู่ในหั่นแหละ ล้วนแล้วก็คืออวิชชาคลุมทั้งเบิดนั่นน่ะ เป็นจั่งซั้น เพราะความบ่รู้ของแต่ละคน ที่บ่รู้ก็เพราะว่าบ่ไปศึกษาธรรมคำสอนของพระพุทธเจ้า บ่เป็นผู้มีสติระลึกเฝ้าสังเกตตามความเป็นจริง เอาชีวิตจริงประสบการณ์จริงของเจ้าของแหมมาวัดเอา บ่แม่นการเอาความได้ยินได้ฟังจากผู้อื่นสั่งสอนมา บ่ได้สั่งสอนนะ ได้ยินเขาเว้าอยู่ไกลๆ อยู่ ลางเทื่อฟังเทื่อเดียวฝังใจเลยก็มี เนี่ย มันเลยเชื่อตามที่ได้ยินได้ฟังสืบต่อกันมาบัดนี้ มันเลยเชื่อตามที่กระทำต่อๆ กันมาอีก แม่นบ่ล่ะ มันบ่ได้เชื่อโดยการพิสูจน์ด้วยตัวเองเด้ มันได้เชื่อแล้วก็ทำตามกันมาว่าประเพณี เชื่อตามเหตุผลคาดคะเนดนเดาอีกนะ เชื่อเพราะว่าถูกต้องกับหลักการของตัวเองที่ยึดมั่นถือมั่นเอาไว้แล้วนะ ถึงจะเชื่อว่าไม่เชื่อ มันก็เชื่ออยู่ในหั่นแหละนะ ไปจั่งซั้นนั่นแหละ หลายอย่าง แต่คำว่าสัตว์โลกเป็นไปตามกรรมนี่มันก็ลึกซึ้งคักแล้ว มันแม่นความเพิ่นเบิดแหน่ เฮาคิดว่าเฮาสวดมนต์ขอร้องอ้อนวอนสิ่งนั้นสิ่งนี้ สิว่ามันสิได้ตามนั้น คือเฮาสวดคาถาเงินล้านนั่นแหละเนาะ สวดมา 9 ปี 10 ปี บ่เห็นว่าผู้ใดได้จักเทื่อเนาะ แม่นบ่ซั่น บ่เข้าใจกุศโลบายของเพิ่นต่างหาก อันนั้น บ่แม่นสวดมาได้เงินล้าน มันเลยล้านแล้ว ถ้าผู้ใดเข้าใจนั่นน่ะ สวดเพื่อให้มันเป็นฌาน สวดเพื่อให้มันเกิดความสงบ สวดเพื่อให้มันเกิดความเย็น ทุกคนถ้ามีบุญแล้ว อื่นๆ มันก็ไหลเข้ามาเอง แต่ว่าสวดด้วยตัณหา สวดด้วยอุปาทานเด้นั่น สวดเพื่อให้มันได้นั่นน่ะ แม่นบ่ล่ะ เป็นกุศโลบายที่เพิ่นให้สวดนั่นน่ะ คือคาถาพระสีวลีจะมหาเถโร อิหยังก็คือกันนั่นแหละ เพิ่นก็รวยแต่เพิ่นพุ้นเด้ล่ะ ผมบ่เห็นว่าเพิ่นสิเอามาปันให้ไง มีแต่เฮาเฮ็ดเอาเนาะ สวดอยู่หั่นน่ะ ก็บ่เห็นว่าสิรวยคือพระสีวลี มันเป็นกุศโลบาย เป็นเครื่องอยู่ แต่ว่าถ้าสวดโดยตัณหาเนี่ย ยิ่งสวดยิ่งร้อน สวดไปสวดมาด่าเพิ่นซ้ำเนาะ บ่เห็นว่าสิได้ บ่เห็นว่าสิมีก็ว่าเด้ ก็จั่งซั้นล่ะ สวดเงินล้าน สวดแล้วก็คือไปทำงานอยู่นา ยังขมอขมออยู่ ให้เข้าใจบทบาทคาถานั้นนี่ที่เพิ่นให้นั่นน่ะ เพิ่นให้สวดเพราะว่าหยัง ให้มีที่อยู่ของใจ บ่ว่าสิเป็นคาถาหยังก็ซ่าง จักรพรรดิ หลวงปู่ดู่มื้อนี่ เพิ่นสวดให้มีที่อยู่ของใจ สวดแล้วมันสงบ มันเย็นใจ มันก็เป็นบุญอย่างหนึ่งแล้ว เห็นบ่ล่ะ เป็นแนวทางบุญอย่างหนึ่ง มหาพุทธจักรพรรดิ คือเฮาตั้งชื่อขึ้นเอาดอกนี่ ผู้ใดก็ตั้งชื่อขึ้นเอาเว็บนั่นแหละ จั่งซี้เฮาก็สวด เพื่อให้บุญ เพื่อให้เกิดความสงบเย็น เนี่ยเอิ้นว่าบุญแล้ว บุญอันเกิดจากการสวดมนต์ มนต์คือมนะ แปลว่าใจ บทสวดกำกับใจ สวดไป สวดไป มันบ่คิดพุ้นคิดพี้ มันก็เกิดความสงบเย็นลง เย็นลง มันก็ หลายๆ อย่างมันก็สิเข้ามาเอง บ่อยากเว้าเรื่องอานิสงส์ว่ะ คือเฮาทำบุญนั่นแหละ เฮาบ่ได้ทำบุญเพื่อว่าสิได้ไปเป็นนางฟ้า พระอินทร์พระพรหมทางใดเด้ ของเฮาคือทำบุญดับทุกข์เดี๋ยวนี้เลย นิพพานก็นิพพานเดี๋ยวนี้ บ่ได้สร้างบารมีเพื่อสิไปหาพระพุทธเจ้าองค์นั้นองค์นี้เด้ บ่ได้สร้างบารมีเพื่อสิเป็นเจ้าฟ้ามหาจักรพรรดิ บ่ได้สร้างเพื่อว่าสิเอาอานิสงส์มากมายมหาศาล สิไล่ไปบ่จบบ่สิ้นเด้ เนาะ สร้างเพื่อว่าเฮาสิดับเดี๋ยวนี้ บ่ได้สิไปเป็นอรหันต์ในชาติหน้าเด้ บ่ได้ว่าสิให้พ้นอิหยังล่ะ ขอให้พบเมืองแก้ว ขอให้แคล้วบ่วงมารเด้ ขอให้พบพระศรีอานในอนาคตกาลโน้นเถิน หุย บ่พบดอก เพราะหยัง เพิ่นอายุยืนโพด ยากว่ะ อายุตั้ง 80,000 ปีพุ้นแหม เนาะ จะจริงหรือบ่จริงเด้บัดนี้ แนวจั่งซั้น นั่นน่ะ ตำราว่ามาก็เชื่อหัวปักหัวปำ อันนี้บ่เชื่อ บ่ทันฮอด กูดับเดี๋ยวนี้มันก็แล้วหั่นตั๊วเนาะ บ่เมื่อยซ้อนฮวกกินบ่ พวกอยากไปหาพระศรีอาน พวกอันหาขุดขี้โปมขั่วแมงจีนูนกิน พวกหาปลาข่อน ลักปลาข่อนมื้อนั้น บ่เมื่อยไปหาลักปลาข่อนเนาะ บ่เมื่อยไปหาตัดอ้อยบ่ ปลูกผักขายบ่ แม่นบ่ อย่าต้องหวด ไปบ่เจ้า ไปจั่งซั้นตั๊ว อายุยืนปานนั้นข้อยบ่เอาเด้ คร้านกินข้าวเนาะ บ่เมื่อยเฮ็ดนากินข้าวบ่ พวกอันเป็นหนี้ ธ.ก.ส. นี่ก็บ่เมื่อยขายข้าวใช้หนี้ ธ.ก.ส. บ่ พวกกรีดยางใช้หนี้ ธ.ก.ส. บ่นั่น มีเบิดนั่นแหล้ว หุย อายุยืนปานนั้นสิไปอยู่จั่งใดเนาะ ก็เบิ่งพวกเฮาเนี่ยเนาะ แต่ส่ำนี้ก็พอแฮงแล้ว โอ้ย ทุกข์ยากขนาดนั้นล่ะเนาะ จั่งซั้นล่ะ ฉะนั้น เฮ็ดหยังก็ซ่างในคำว่าบุญ ให้มันดับทุกข์ในปัจจุบันนะขณะนี้แหละ ให้มันดับในขณะนี้ เฮ็ดจั่งใดมันสิดับ สังเกตความคิด อย่าปรุงแต่งออกไปติ ดับความคิด หยุดความคิดให้มันได้ บ่ต้องไปปรารถนาใดๆ ทั้งสิ้น ว่าอยากเป็นนั่น อยากเป็นนี่ ได้นั่นได้นี่ บ่ต้องไปอยากได้ดอก สวรรค์วิมานวิเมนอีหยังทั้งนั้นน่ะ เกิดเป็นหยังมันก็ตายห่าเบิดอยู่ เทวดาก็ตายเนาะ แม่นบ่ซั่น บ่ต้องฆ่าดอก บ่เคยเห็นนั่น ฆ่าให้ว่าเด้อ บ่เคยเห็นจักเทื่อก็ว่า เห็นอยู่บ่ นั่นแหละ ถึงว่าเฮาเฮ็ดหยังก็แล้วแต่นี่ พยายามรู้เท่าทันความคิดของเจ้าของ เมื่อรู้ทันแล้วมันก็เซาเองดอกนะ บ่ต้องไปปรุงแต่งนั่นนี่ อยากให้ผู้นั้นเป็นจั่งซั้น อยากให้ผู้นี้เป็นจั่งซี้ จั่งซี้ แต่หลายคนจะเอาความรักความหวังดีมาทำลายเจ้าของโดยบ่รู้ตัวนั่นแหละ อวิชชาก็เลย อยากให้ลูกเป็นจั่งซั้น อยากให้หลานเป็นจั่งซี้ อยากให้ลุงป้าอาเอา ให้พ่อเป็นจั่งซั้น ให้แม่เป็นจั่งซี้ ให้ผู้นั้นผู้นี้เป็นจั่งซี้ คิดแทนเขาเบิด ทำแทนเขาเบิดเนาะ แม่นบ่ล่ะ คิดไปแล้วสูนเด้ บัดนี้เขาบ่เฮ็ดได้ดังใจเนาะ นั่นแหละอารมณ์ นั่นแหละ มันมาทำลายเจ้าของแบบนั้นนั่นเอง เป็นปัจจัยบังเกิดภพแล้วเด้นั่น ถ้ามันตายในอันนั้นเด้ อารมณ์นั่นเด้ มันก็ไปตามนั้นอีหลีแหละ ไปตามอารมณ์นั่นแหละ ฉะนั้นให้เข้าใจ หันเข้ามา พิจารณา เฝ้าสังเกต เอาประสบการณ์จริงตามความเป็นจริง ชีวิตจริงของเจ้าของมาใส่ สัตว์โลกเป็นไปตามกรรม เป็นจั่งใดนอนี่ ก็คิดเอาติ เฮาเคยถือผีสางนางไม้เทวดา เฮาเคยปรารถนาอันนั้นขออันนี้ ก็คือว่าเห็นว่ามันสิได้เนาะ ก็จั่งซั้นแหล้ว เฮาเคยพยายามอยากให้ผู้นั้นเป็นจั่งซั้นเป็นจั่งซี้ เขาก็บ่เป็นไปตามที่เฮาคิด นี่เฮาต่างหากที่ไปเป็นแทนเขาซะด้วยซ้ำไป นี่เอ้ย มันการทำลายตัวเองนี่หว่า ก็หันเข้ามาหาเจ้าของ ตนแลก็เป็นที่พึ่งของตนอีก เฮาเคยถือสิ่งนั้นสิ่งนี้ เขาว่า เข้าใจว่า คือจั่งเฮามีความเชื่อว่า ขอจากเทวดาอินทร์พรหมแล้วเขาสิดลบันดาลให้ ก็บ่เห็นว่ามันสิได้หยัง มันบ่ได้หรอก ถ้ามันได้จริง มันทับคอผู้ใดผู้หนึ่งตายไปแต่ละคนแต่ละคน แต่มันหลายโพด คนในโลกนี่ขอเป็นเบิดแหม แต่หมาก็ขอเป็นแหม แม่นบ่ซั่น หมาก็ขอเป็นดี แม่นบ่ยายศิลป์ มันหิวข้าวมันก็แล่นหาหูลูบฮ้องใส่โลดแหล้ว ผัวอีครีมนี่โตหนึ่งคือกัน ขอล่ะ แหงงางแหงงางใส่แล้ว มันขอกินเด้นั่นน่ะ จั่งซั้นแหละ ฉะนั้นหันเข้ามา ตนแลเป็นที่พึ่งของตน ทุกคนทั้งหลายสิหลุดพ้นก็หลุดพ้นด้วยตนเด้ บ่มีผู้ใดหลุดพ้นให้เด้ พระพุทธเจ้าเพิ่นก็บ่ได้หลุดพ้นให้ไผเด้ ให้คิดเบิ่งโลดเด้อ เบิดทุกสิ่งทุกอย่างที่ว่าอิทธิฤทธิ์อิทธิเดช หยังก็แล้วแต่ พุทธเจ้าเป็นต้นฉบับ พุทธเจ้าเป็นเจ้าของศาสนา มีฤทธิ์มีเดชมากเพียงใด พระองค์ก็ตายไปแล้ว นั่น ตายบ่ล่ะ ตายคือกัน สิ่งที่เพิ่นสั่งสอนแสดงไว้ พวกเฮาต้องเฮ็ดเอาเองเด้ ตนแลเป็นที่พึ่งของตนบ่ล่ะบาดนี้ เพิ่นบ่ได้เอาบุญให้ไผเด้ เพิ่นบ่ได้ดลบันดาลบุญให้ไผได้เด้ ทำความเข้าใจให้ดีเด้อ คำว่าบุญน่ะ สงบเย็นเด้ บุญน่ะ แล้วก็ต้องเป็นประโยชน์ต่อไปอีกนั่น เพิ่นสงบอยู่แล้ว เพิ่นเย็นอยู่แล้ว เพิ่นดับอยู่แล้ว เพิ่นสิเสกให้ผู้นี้สงบเย็นและดับไปบ่ได้ บ่มีทาง ผู้นั้นต้องเฮ็ดเองเนาะ ศีลก็คือกัน เพิ่นบ่ได้เอาให้ไผได้เด้ เพิ่นบ่ว่า ก็เพิ่นบ่ฆ่าอยู่แล้ว เพิ่นบ่ไปลักของไผอยู่แล้วเนาะ เพิ่นสิเอาให้ผู้นั้นบ่ฆ่าบ่ลักได้บ่ ถ้าเจ้าของบ่เฮ็ดเอาเอง แม่นบ่ล่ะ ภาวนาก็คือกัน รู้ภาวะจิตที่เกิดที่ดับ ภาวนานั่นน่ะ รู้ภาวะจิตต่างๆ ที่มันเกิดขึ้นแบบใดแบบใดเนี่ย เพิ่นก็รู้ของเพิ่นอยู่แล้ว เพิ่นดับของเพิ่นได้แล้ว ปัญญาก็คือกัน เพิ่นรู้แล้ว เพิ่นรู้รอบโลกเบิดแล้ว เพิ่นดับได้แล้ว ปัญญาก็ดับทุกข์ของเพิ่นเองแล้ว เพิ่นสิไปดับให้ผู้อื่นได้อยู่บ่ นั่นแหละคำว่า สัตว์โลกเป็นไปตามกรรม นั่นแหละของคำว่า ตนแลเป็นที่พึ่งของตน มันต้องเฮ็ดเอาเองเบิดนะ เฮาเคยสวดมนต์คาถานั่นคาถานี่มาหลายๆ อย่าง เพื่อให้มันได้สิ่งนั้นสิ่งนี้ บ่เห็นว่ามันได้ แม่นบ่ล่ะ ผู้ใดสวดแด่อยู่นี่ คาถาพระสีวลีเนาะ รวยอยู่บ่บาดนี้ คือจั่งเห็นไปสอดฮวกอยู่ สอดฮวก สอดแมงระงำมากินอยู่แม่เนาะ ฮอดยามแมงกินนูนก็พากันไปสั่นแมงกินนูนมาขัวอยู่ จั่งซั่นแหละ นั่นแหละ ทำความเข้าใจให้มันตรง ถ้ามันตรงแล้วมันบ่ยากดอกการปฏิบัติธรรม บัดนี้หันมาเรื่องของสมาธิ สมาธิบ่แม่นท่านั่งเด้ สมาธิบ่แม่นเดินจงกรมเด้ เดินจงกรมเดินเฮ็ดหยัง บ่แม่นนอนตะแคง บ่แม่นนั่น ล้วนแล้วมันเป็นแค่ส่วนหนึ่งของท่ามัน เพื่อให้เกิดความสงบซื่อๆ เด้ สมาธิแปลว่าสงบเด้ จิตตั้งมั่น เพิ่นว่า แปล จิตตั้งมั่น จิตคือหยัง คือความคิด ตั้งมั่นในหยังบัดนี้ ตั้งมั่นในความสงบ ความคิดนี่ตั้งมั่นในความสงบที่จะบ่คิดออกไปนั่นเอง อันเป็นอารมณ์อุเบกขา นี่เราเอิ้นว่าจิตตั้งมั่นในความสงบแห่งอารมณ์อันเป็นอุเบกขา ทีนี้บ่ได้ขึ้นอยู่กับท่ามัน ให้เข้าใจเลยว่าทุกอย่างเนี่ยเอาตัวใจเป็นใหญ่ ใจเป็นประธาน พยายามสังเกตใจตัวเอง เฮาสิเฮ็ดจั่งใดก็ได้ อยู่ในอาการใดก็ตาม แล่นอยู่ก็ตาม กินข้าวอยู่ก็ตาม สามารถทำสมาธิได้ ว่าเฮาเข้าใจแล้ว อ๋อ เป็นการเฝ้าสังเกตความคิด บ่ให้มันคิดออกไปในเรื่องนั้นเรื่องนี้ต่างหากล่ะ ถ้ามันคิดออกไปแสดงว่ามันบ่สงบ แสดงว่ามันบ่อุเบกขาแล้ว นั่น เฮ็ดจั่งซี้ ควบคุมจิต สติ บาดนี้ สติคือความนึกได้ ก็นึกว่ามึงอย่าคิดออกไป มึงอยู่หม่องนี้ นั่น บ่ซั้นก็เอาคำบริกรรมนั่นล่ะ มาเป็นตัวเกาะไว้ก่อน พุทโธ ลองเบิ่งดู ตั้งแต่ตื่นขึ้น จนว่าเท่านอนหลับ สิอยู่ท่าใดก็ซ่าง กินข้าวกินน้ำ เข้าห้องน้ำอยู่ก็ซ่าง พุทโธไว้เบิ่งดู พุทโธแต่ตื่นขึ้นจนเท่านอนหลับ ถ้าเว้ากับคนก็เว้าไปติ มีธุระเว้าก็เว้าไป หลังจากเลิกเว้าแล้วก็พุทโธไว้ติ นั่นแหละ เป็นวิธีหยุดยั้ง เป็นวิธีหยุดยั้งบ่ให้มันคิดออกไป ถ้าคิดพุทโธมันบ่สูนให้ไผดอก เนาะ มันก็พุทโธของมันอยู่หั่น ถ้าสูนก็สูนให้เจ้าของนั่นแหละ มึงคือบ่อยู่ มึงคือบ่อยู่อยู่หั่นแหละ เนี่ย เป็นการกำราบเจ้าของเองต่างหาก คำว่าสมาธิให้เข้าใจซะบัดนี้ ในสัมมาทิฏฐิ มีสัมมาสมาธิเป็นที่สุดเด้อ จิตตั้งมั่น มั่นในความเป็นอุเบกขาเด้ มั่นในความว่างเด้ นั่นแหละ จั่งซั้น มรรคทั้งแปด ถ้าทำความคิดเห็นถูกต้องในอันเดียวแล้ว ทุกอย่างก็ย่างก้าวไปตามกัน เป็นสัมมาสมาธินะ จิตตั้งมั่น มั่นในความสงบ สงบแล้วมันก็เย็น มันก็ดับตั๊ว มันสิไปไสอีกเนาะ เพิ่นก็ว่าทุกคน เพิ่นก็ว่าบ่ให้ประมาทแน่ ถ้าสิเอาเรื่อง หยังล่ะ โอวาทปาติโมกข์มาแสดง เพิ่นก็บอกให้เป็นผู้อยู่ในฌานเด้ล่ะ ทรงฌานเด้ล่ะ แม่นบ่ ทรงฌานเด้อ สิบอกให้ ฌานหนึ่งมั่ง ฌานสองมั่ง ฌานสามมั่ง ฌานสี่มั่ง เพิ่นก็บอกเฮาอยู่เด้ล่ะ แล้วก็บอกว่าอย่าประมาทเด้อ ให้พวกเธอมีวิหารธรรมอันเป็นเครื่องอยู่ นั่น ทรงฌานสี่เฮ็ดจั่งใด ทรงฌานสามเฮ็ดจั่งใด เพิ่นก็บอกไว้ในหั้นแล้ว แต่ว่ามันบ่ค่อยมีผู้แปล โดยเฉพาะโอวาทปาติโมกข์บ่ค่อยแปลเด้ เนาะ จักมันเป็นหยัง วิตักกวิจารานัง วูปะสะมา อัชฌัตตัง สัมปะสาทะนัง เจตะโส เอโกทิภาวัง อะวิตักกัง อะวิจารัง วิเวกะจัง ปีติสุขัง ปะทะมัง นั่น ฌานัง อุปะสัมปะชะ วิหะระติ ฌานังนี่ เพ่งอยู่ เห็นบ่ เพ่งอยู่ มีวิตก วิจาร ปีติ สุข เอกัคคตา เป็นผู้มีอารมณ์เดียวที่เพ่งอยู่ เห็นบ่ อยู่ในฌานที่หนึ่ง เพิ่นว่านั่น จนฮอดที่สี่ สุขัสสะจะปะหานา ทุกขัสสะจะปะหานา ปุพเพวะโสมนัสสะโทมนัสสานัง อัตถังคมา นั่น อะทุกขมะ เป็นผู้ละสุขละทุกข์ได้แล้ว เพ่งอยู่ในอารมณ์อันเป็นอุเบกขา เห็นบ่ล่ะ เป็นผู้มีสติรู้อยู่ในอารมณ์อันเป็นอุเบกขา นั่น เป็นวิหารธรรม เป็นเครื่องอยู่ นั่น แม่นบ่ล่ะบาดนี้ ก็จั่งซั่นแหละ แม่นหรือบ่แม่น บ่จักหยังดอกว่า ฟ้อมเบิ่ง สึงเหลิงอยู่ ถ้าด่าเอาจั่งไคแน่ กระจอบซะแต่เครียดเท่านั้นล่ะ สิมีหยัง เว้านี่มาบ่ถืก บ่ถืกใจกูเครียดอย่างเดียวเนาะ แม่นบ่ล่ะ จอบซะแต่จับผิดเฮาเด้ เนาะ เว้าฟังไปนี่กูบ่รู้เรื่องดอก มันสิเป็นคือลมท่อหู คือลาขึ้นมอไซค์นี่แหละ วูวูไป แต่บ่ถืกกับเจ้าของยึดไว้นั่น จอบซะแต่เครียดโลด แม่นบ่ล่ะ เอาไปเครียดอยู่นี่ ผูกคอตายเด้ บ่อยากให้อยู่ซื่อๆ คือจะเพิ่ม เอาตายส่ำนี้ซะ เดี๋ยวว่าไปตกนรกส่ำนี้ซะ อย่าตกเพิ่ม เลยบอกตายซะ นั่นน่ะ ง่ายๆ เนาะ เอา สมาทาน สาธุ